އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިން ކިހިނެއްތަ؟ ތިކުދިން އެނގޭތަ މިއަދު މީ ރޯދަމަހުން ކިތައްވަނަ ދުވަސްކަން؟ ރަނގަޅު. މިއަދު މީ ރޯދަމަހުން ހަވަނަ ދުވަސް. އަޅެ ހިނގާބަ ހަޔަކާ ހަމަޔަށް ގުނާލަމާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް. ކޮން ކުދިންނެއް ރަމަޟާން ކަލަންޑަރު ހަދާލީ؟ ވަރަށް ގިނަ ކުދިން ހެދިއޭ ބުނި އަޑު އިވިއްޖެ. ވަރަށް ރަނގަޅު. މާޝާﷲ. އާންޓީ ބުނީމެއްނު ކޮންމެ ދުވަހަކުވެސް ހެޔޮކަމެއް ކުރެވޭތޯ ބަލައްޗޭ. އާންޓީވެސް ބަލަން ކޮންމެ ދުވަހަކުވެސް ހެޔޮކަމެއް ކޮށްލެވޭތޯ. މިއަދު ކުއްޖަކު ދެރަވެފަ އިންތަން ފެނުނީމަ އާންޓީ އެކުއްޖާ އުފާކޮށްލަދިނީ. ތިކުދިން ކުރީ ކޮންކަމެއް؟ ހާދަ ރަނގަޅޭ ހުރިހާ ކުދިންވެސް. މާޝާﷲ. ކުދިންނަށް އެނގޭތަ މިދުވަސްކޮޅު ތިކުދިން ގޭގަ ތިބެން ޖެހެނީ ކީއްވެގެންކަން؟ ހާދަ މޮޅޭ. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭ ދޯ؟ އާ، ތިކުދިން ތިބުނީ ރަނގަޅަށް. ކޮރޯނާ ވައިރަސް އުޅޭތީ ހުރިހާ ކުދިން ވެސް ގޭގަ މިތިބެނީ. ތިކުދިންނަށް ކުރެވޭނީ ކޮންކަމެއް އެ ވައިރަސް އިން ސަލާމަތްވާން؟ ރަނގަޅު. ތިކުދިން ޖެހޭނީ ގިނަގިނައިން އަތްދޮންނަން. ބަލިތަކުން ސަލާމަތްވުމަށްޓަކާ ކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް ކާން. ގިނައިން ފެންވެސް ބޯންވާނެ. ރޯދަ ވިއްލަންވާނީ ކޮން އެއްޗަކުން؟ ރަނގަޅު. ކަދުރުން. ތިކުދިން ހަނދާން އެބަހުރިތަ؟ އިއްޔެ އާންޓީ ބުނީމެއްނު ކަރުދާސްކޮޅުތަކެއްގަ ތިކުދިން ގޭގަ ރޯދަ ވިއްލަން ހެދި އެއްޗެއްގެ ނަންތައް ލިޔެލާ ކުރަހާލާ ހަދައްޗޭ. ކޮން ކުދިންނެއް ހިފައިގެން އައީ؟ އާންޓީއަށް ދައްކާލަބަ. އަދި ބޮޑަށް މައްޗަށް ހިއްލާލަބަ. އާ، ވަރަށް މީރު ކާއެއްޗެހިވެސް އެބަ ފެނޭ. ޏަމް ޏަމް. ކުދިން، އަޝޫ އާންޓީމެން ގޭގަ އިއްޔެ ރޯދަ ވިއްލަން ހުރީ ކޮން އެއްޗެއްހެން ކުދިންނަށް ހީވަނީ؟ މިހާރު ކުދިންނަށް މި ދައްކާލަނީ އަޝޫ އާންޓީ ގޭގަ ރޯދަ ވިއްލަން ހުރި ތަކެތި. ކަދުރު، ރޮށި، ކޭކު، ސޭންޑްވިޗް، ކުކުޅު ރިހަ، ޕިއްޒާ، އަނބުފަނި އަދި ކަރާ. ޒައި އާންޓީމެން ގޭގަ ރޯދަ ވިއްލަން ހުރީ ކޮން އެއްޗެއްބާ؟ ޒައި އާންޓީ ގޭގަ ހުރީ ކަދުރު، ފިހުނު މަސް، ސޭންޑްވިޗް، އަލުއި ޕައި، ރޮށި، ޕާސްތާ، އަލަނާސި ފަނި އަދި ކަރާ. ވަރަށް މީރުވާނެ ދޯ؟ ޔަމީ. އަޝޫ އާންޓީމެން ގޭގަ ހުރި ބައެއް އެއްޗެހި ޒައި އާންޓީމެން ގޭގަ ވެސް އެބަ ހުރި ދޯ؟ އަޅެ ތިކުދިން ބުނެލަބަ. އާ، ކަދުރު. ދެން ކޮން އެއްޗެއް އެކަހަލަ އެއްޗަކަށް ހުރީ؟ ރޮށި. އާ، އަދިވެސް އެބަ ހުރި ދޯ؟ މިއަދު އާންޓީ ތިކުދިންނަށް ކިޔަވަދޭން މިއުޅެނީ ސޭމް، އެއްވައްތަރު، ޑިފަރެންޓް، ތަފާތު ކިޔަވަދޭން. ސޭމަކީ ކޮބައިކަން އެނގޭތަ ކުދިންނަށް؟ އެއްކަހަލަ އެއްޗެހި. ޑިފަރެންޓަކީ ތަފާތު އެއްޗެހި. ހިނގާބަ މީގެ ސޭމް އެއްޗެހި ވަކިކޮށްލަން. އާންޓީމެން ގޭގަ އެބަހުރި ކަދުރު. ޒައި އާންޓީމެން ގޭގަ އެބަހުރިތަ؟ އާ، އެބަހުރި ދޯ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ހިނގާ މި ކަދުރު ނަގާ ދެގެ ދެމެދުގަ މިހިރަ ތައްޓަށްލަމާ. އޭރުން ދެގޭގަ ވެސް ހުރިކަމަށް ވާނެއްނު ދޯ؟ އާންޓީމެން އެއްވައްތަރު އެއްޗެހި އަޅާނީ މި ތައްޓަށް. އޯކޭ؟ ދެން އެހެންވީރު ތިކުދިން ބުނެބަ. އަޝޫ އާންޓީމެން ގޭގަ އެބަހުރި ރޮށި. ޒައި އާންޓީމެން ގޭގަ އެބަހުރިތަ؟ އާ، ތިކުދިން ބުނިހެން ދެގޭގަ ވެސް އެބަހުރި ރޮށި. ސޭމް، ސޭމް. ހަމަ އެއްކަހަލަ. އެހެންވީމަ މީތި ދާނީ ކޮންތާކަށް؟ ރަނގަޅު. ތައްޓަށް. އަޝޫ އާންޓީމެން ގޭގަ އެބަހުރި ކޭކު. ޒައި އާންޓީމެން ގޭގަ ކޭކު އެބަހުރިތަ؟ ނޫން، ނެތް. ސޭމްތަ؟ ނޫން. އާ، ކުދިން ބުނިހެން ޑިފަރެންޓް. އެހެންވީމަ ހުރިތާ ބަހައްޓާނީ ދޯ؟ އަޝޫ އާންޓީމެން ގޭގަ އަނބުފަނި އެބަހުރި. ޒައި އާންޓީމެން ގޭގަ އެބަހުރިތަ؟ ކީކޭ؟ އަދި ބާރަށް ބުނެލަބަ. އާ، ޒައި އާންޓީމެން ގޭގަ ހުރި އަލަނާސި ފަނި. ކުދިން، އެހެންވީމަ ސޭމްތަ؟ ރަނގަޅަށް ތިބުނީ. ނޫން، ޑިފަރެންޓް. އަނބުފަންޏާ އަލަނާސި ފަންޏާ މުޅިން ތަފާތު ދެ ފަނި. އެހެންވީމަ ކިހިނެއް ހަދާނީ؟ ފަނިތައް ހުރިގޮތަށް ބަހައްޓާނީ. ވަރަށް ރަނގަޅު. ދެން ކޮން އެއްޗެއްބާ؟ އާ، ސޭންޑްވިޗް. އާންޓިމެން ގޭގަ އެބަހުރި. ޒާޔާ އާންޓިމެން ގޭގަ ވެސް އެބަހުރިތަ؟ އާ، އެބަހުރި. ސޭމްތަ ޑިފަރެންޓްތަ؟ އާ، ރަނގަޅު. ސޭމް. އެހެންވީމަ މީތި ލާނީ ތައްޓަށް. ދެން ހިނގާ ކުކުޅު ރިހަ ހުރިތޯ ބަލާލަމާ. އާންޓިމެން ގޭގަ ހުރި ކުކުޅު ރިހަ. ޒާޔާ އާންޓިމެން ގޭގަ އެބަހުރިތަ؟ ކޮން ކުއްޖެއް މިފަހަރު ބުނެދޭނީ؟ ވަރަށް ރަނގަޅު. ޒާޔާ އާންޓިމެން ގެޔަކު ނެތް. ފިހުނު މަހެއް އޮތީ ދޯ؟ އެހެންވީމަ ސޭމްތަ؟ އާ، ޑިފަރެންޓް. އެހެންވީމަ ހަމަ ހުރިގޮތަށް ގެތަކުގަ ބަހައްޓަމާ. އަޝޫ އާންޓިމެން ގޭގަ އެބަހުރި ޕިއްޒާ. ޒާޔާ އާންޓިމެން ގޭގަ އެބަހުރިތަ؟ ނޫން. ތަފާތު އެއްޗެއް. ޑިފަރެންޓް އެއްޗެއް ދޯ؟ އެހެންވީމަ މި ހުރިތަނުގަ ބަހައްޓަމާ. ހިނގާ ކަރާ ހުރިތޯ ބަލާލަމާ. އާ، އަޝޫ އާންޓި ގޭގަވެސް އެބަހުރި. ޒާޔާ އާންޓި ގޭގަވެސް އެބަހުރި. އެހެންވީމަ ތިކުދިން ބުނެލަބަ. ސޭމްތަ ޑިފަރެންޓްތަ؟ އާ، ހަމަ ރަނގަޅަށް ތިބުނީ. ސޭމް. އެހެންވީމަ މީތި ލާނީ ކޮންތާކަށް؟ ވަރަށް މޮޅު. އަޝޫ އާންޓިއާ ޒާޔާ އާންޓިގެ ތައްޓަށް. ސޭމް އެއްޗެއްގެ ނަންތައް ކިޔާލަމާ. އާންޓިއާ އެއްކޮށް ކުދިން ވެސް ކިޔާލައްޗޭ. ކަދުރު، ރޮށި، ސޭންޑްވިޗް، ކަރާ. މިހާރު މިހިރީ ދެގޭގަ ހުރި ކާއެއްޗިއްސާ ބޯއެއްޗެހި ވަކިވެފަ. މިތަނުން ދެގޭގަ ވެސް ހުރި އެއްވައްތަރު ސޭމް އެއްޗެއް މިހިރީ ކޮންތާކު؟ އާ، ވަރަށް ރަނގަޅު. ތަށީގަ. ޑިފަރެންޓް އެއްޗެއް މިހިރީ އެކުއްޖެއްގެ ގޭގަ ވަކިކޮށްފަ. ހިނގާ ޑިފަރެންޓީ ކޮން އެއްޗިއްސެއްތޯ ބަލާލަމާ. އަޝޫ އާންޓިމެން ގޭގަ ތަފާތު ޑިފަރެންޓް އެއްޗަކަށް މިހިރީ ކޭކު. ކޮބާ ކުދިން ކިޔާލައްޗޭ. ޕިއްޒާ، އަނބުފަނި، އަދި ކުކުޅު ރިހަ. ޒާޔާ އާންޓި ގޭގަ ޑިފަރެންޓް އެއްޗަކަށް ހުރީ އަލަނާސި ފަނި، އަލުވި ޕައި، ފިހުނު މަސް، އަދި ޕާސްތާ. މިހާރު އަޝޫ އާންޓި ދައްކާލަން އަނެއްކާވެސް އަޝޫ އާންޓިމެން ގޭގަ ހުރި ކާއެއްޗެހި. މިފަހަރު ތިކުދިން ހަދާދޭންވީ ގޮތަކީ، ތިކުދިން ގޭގަ ހުރި ކާތަކެތީގެ ތެރެއިން ސޭމް އަދި ޑިފަރެންޓް އެއްޗެހި ވަކިކޮށްދޭންވީ. ވަކިކޮށްލާފަ ޕޭޕާއެއްގަ ސޭމް ޖަހާފަ ހިއްޕާލަދޭންވީ. އާންޓި 10ކާ ހަމައަށް ގުނާލަންވާއިރަށް ވަކިކޮށްލައްޗޭ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. ކޮބާ؟ ތިކުދިން ގޭގަ އެބަހުރިތަ އާންޓި ގޭގަ ހުރި ކަހަލަ އެއްޗެހި؟ އާންޓިއަށް އެނގޭ ހުންނާނެ އެކަތި. އަޅެ ބުނަންތަ؟ ސޭމް އެއްޗަކަށް ހުރީ ކަދުރު. ރަނގަޅު ދޯ؟ ދެން ހިނގާ އެހެން ހަރަކާތަކަށް ދަމާ. މިފަހަރު މިއުޅެނީ ތިކުދިންނާއެކު ޕިއްޒާއެއް ހަދާލަން. ކުދިން ތައްޔާރުތަ؟ މި ޕިއްޒާ ހެދުމަށްޓަކާ ބޭނުންވާނީ ކަރުދާސް ތައްޓެއް، ރަތް، އޮރެންޖް، ރީނދޫ، ފެހި، މުށި، އަދި ކަޅުކުލައިގެ ގަނޑުކޮޅުތަކެއް. އެންމެ ފުރަތަމަ ތަށީގަ ތެރަސް ލާނީ. ވަރަށް ރީތިކޮށް މުޅި ތަށި ފުރެންދެން ތެރަސް ލައްޗޭ އިނގޭ. ދެން ރަތްކުލައިގެ ގަނޑުކޮޅުތައް ހިއްޕާލާނެ. ރީތިކޮށް ކާރި ކާރީގަ ހިއްޕާލާނެ. މިހާރު މިއޮތީ ރަތްކުލައިގެ ގަނޑުކޮޅުތައް ތަތްކޮށްލާ ނިމިފަ. ދެން ތަތްކޮށްލާނީ އޮރެންޖު ގަނޑުކޮޅުތައް. ދެން އަނެއްކާވެސް ތެރަސް ލާނީ. ތެރަސް ލާފަ ރީނދޫ ގަނޑުކޮޅުތައް ތަތްކޮށްލާނީ. ވަރަށް ރީތިކޮށް ދުރުދުރުގަ ތަތްކޮށްލައްޗޭ. މިހާރު މިހިރީ ރީނދޫ ގަނޑުކޮޅުތައް ވެސް ތަތްކޮށްލާ ނިމިފަ. ދެން އަނެއްކާވެސް ތެރަސްކޮޅެއް ލާނީ. ތެރަސްކޮޅު ލާފަ ފެހި ކުލައިން ފަތްކޮޅުތައް ތަތްކޮށްލާނީ. އަނެއްކާވެސް ތެރަސްކޮޅެއް ލާފަ މުށިކުލައިގެ ގަނޑުކޮޅުތައް ތަތްކޮށްލާނީ. މުށިކުލައިގެ ގަނޑުކޮޅުތައް އާންޓީ ކަފާލާފަ މިހިރީ މަޝްރޫމްގެ ޝޭޕަށް. ދެން އޮލިވްސްތައް ތަތްކޮށްލާނީ. އޮލިވްސްތައް އާންޓީ ކަފާލާފަ މިހިރީ ކަޅުކުލައިގެ ވަށް ބޮޅުތަކެއްހެން. މިހާރު މިއޮތީ ޕިއްޒާ ހަދާ ނިމިފަ. ދެން މިއުޅެނީ ވަރަށް މަޖާ ގޭމެއް ކުޅެލަން. މި ގޭމްގަ އާންޓީއާއެކު ޒިވިޔާ ޒުލްވެސް ބައިވެރިވާނެ. މި ގޭމް ކުޅުމަށް ތިކުދިން އެބަޖެހޭ ކުޑަ ކަމެއް ކޮށްލަން. އާންޓީ 10އާ ހަމަޔަށް ކައުންޓް ކޮށްލަން ވާއިރަށް ތިކުދިން ގޭގަ ހުރި ސޭމް، އެއްވައްތަރު އަދި ޑިފަރެންޓް، ތަފާތު ބައެއް އެއްޗެހި ހޯދާލައިގެން އަންނަންވީ. އޯކޭ؟ 1، 2، 3، 4، 5، 6، 7، 8، 9، 10. ކޮބާ؟ ތި އައީ ދޯ؟ ދެން އާންޓީ ބުނީމަ ތިކުދިން ދައްކާލަންވީ ސޭމް، އެއްވައްތަރު އެއްޗެހި ނޫނީ ޑިފަރެންޓް، ތަފާތު އެއްޗެހި. ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ ހުރިހާ ކުދިން ވެސް ކުދިން ގެނައި އެއްޗެހި ދުރުގަ އަތުރާލަންވީ. އާ، ވަރަށް ރަނގަޅު. ދެން ފަހަތަށް ގޮއްސަ ގޭމް ކުޅެން ރެޑީ ވެލަންވީ. ކުދިން ރެޑީތަ މިހާރު؟ އާ، އެހެންވީމަ ފަށަމާ ހިނގާ. އެންމެ ފުރަތަމަ ނަގަންވީ އެއްވައްތަރު ދޭތި. ސޭމް. ވަރަށް ރަނގަޅު. ދެން ނަގަންވީ ޑިފަރެންޓް، ތަފާތު ދޭތި. ހާދަ މޮޅޭ. މިފަހަރުވެސް ތަފާތު ދޭތި. ޑިފަރެންޓް. އާ، ވަރަށް ރަނގަޅު. މިފަހަރުވެސް ތަފާތު ދޭތި. ޑިފަރެންޓް. ވަރަށް ރަނގަޅު. ސޭމް، އެއްވައްތަރު ދޭތި. ވަރަށް ރަނގަޅު. މިފަހަރުވެސް އެއްވައްތަރު ދޭތި. އާ، ހާދަ މޮޅޭ ތިކުދިން. މިފަހަރު ތަފާތު، ޑިފަރެންޓް ދޭތި. ބަރާބަރު. މިފަހަރު ނަގަންވީ އެއްވައްތަރު ދޭތި. ސޭމް. ދެންވެސް ނަގަންވީ ހަމަ ސޭމް. ވަރަށް ރަނގަޅު. މިފަހަރު ނަގާނީ ތަފާތު، ޑިފަރެންޓް ދޭތި. ވަރަށް ރަނގަޅު. ދެންވެސް ޑިފަރެންޓް، ތަފާތު ދޭތި. ހާދަ މޮޅޭ. މިފަހަރު ނަގާނީ އެއްވައްތަރު ދޭތި. ސޭމް. ވަރަށް ރަނގަޅު. ދެންވެސް ނަގަންވީ އެއްވައްތަރު ދޭތި. ހުރިހާ ކުދިންވެސް އާންޓީ ހަދާލި ގޮތަށް ޕިއްޒާއެއް ހަދާލައްޗޭ. މިއަދުގެ ފިލާވަޅަކީ ވެސް ތިކުދިން ވަރަށް ގަޔާވި، ވަރަށް ޝައުގުވެރިވި ފިލާވަޅެއް ކަމަށް އާންޓީ ހީކުރަން. މާދަމާ ވެސް ތިކުދިންނާ މުޅިން އާ ފިލާވަޅަކާއެކު އަޝާ އާންޓީ ބައްދަލުކޮށްލާނަން، އިންޝާﷲ. ވައްސަލާމު ޢަލައިކުމް.